ជាសុស្ដីសិស្សានុសិស្សនៃសាលាបេតិអន្តរជាតិទីនិករលឹកតើកូនកូនសុខសប្បាយជាទេអ្នកគ្រូជឿជាក់ថាកូនពិតជាសុខសប្បាយទាំងអស់គ្នាថ្ងៃនេះកូនបានមកជួបជាមួយនឹងអ្នកគ្រូម្ដងទៀតហើយអញ្ចឹងមុននឹងចូលមេរៀនអ្នកគ្រូសូមណែនាំឈ្មោះជាមុនសិនអ្នកគ្រូមានឈ្មោះទួយស្រីនិតជាគ្រូបង្រៀនមុខវិជ្ជាភាសាខ្មែរថ្នាក់ទី3អញ្ចឹងកូនបានដឹងរួចមកហើយដោយសារតែជំងឺ Covid-19 បានរីករាលដាលទូទាំងប្រទេសអញ្ចឹងធ្វើឲ្យកូនកូនទាំងអស់គ្នាគឺអត់បានសិក្សានៅសាលាអញ្ចឹងឯងកូនចាប៉ុន្តែកូនបានសិក្សានៅតាមប្រព័ន្ធអេឡិចត្រូនិកចាតាមប្រព័ន្ធអេឡិចត្រូនិកគឺ e-learning ចាអញ្ចឹងកូនកូនទាំងអស់គ្នាកូនបានចាំទេចេះកិច្ចការផ្ទះពីថ្ងៃមុនអ្នកគ្រូបានដាក់អ្វីឲ្យកូនដែរចាអញ្ចឹងអ្នកគ្រូបានដាក់ឲ្យកូនគឺសំណួរគឺនៅ2សំណួរចាឥឡូវសូមកូនទាំងអស់គ្នាចូលរួមការកំណែកិច្ចការផ្ទះជាមួយនឹងអ្នកគ្រូកំណែកិច្ចការផ្ទះកំណែកិច្ចការផ្ទះ1ផ្លាកសញ្ញាសុវត្ថិភាពនានាមានដូចជាផ្លាកសញ្ញាបញ្ជាផ្លាកសញ្ញាបំរាមផ្លាកសញ្ញាអាសន្ននិងផ្លាកសញ្ញាគ្រោះថ្នាក់ចឹងអ្នកគ្រូអានម្ដងទៀត1ផ្លាកសញ្ញាសុវត្ថិភាពនានាមានដូចជាផ្លាកសញ្ញាបំរាមបញ្ជាផ្លាកសញ្ញាបំរាមផ្លាកសញ្ញាអាសន្ននិងផ្លាកសញ្ញាគ្រោះថ្នាក់អញ្ចឹងនៅក្នុងនេះគឺកូនបានដឹងទាំងអស់គ្នាហើយពីព្រោះកូនបានសិក្សាមេរៀនរួចរាល់ហើយចាអញ្ចឹងអ្នកគ្រូសង្ឃឹមថាកូនធ្វើត្រូវបានទាំងអស់គ្នាណាហើយចម្លើយក៏ដូចអ្នកគ្រូណាចា2ផ្លាកសញ្ញាក្បាលខ្មោចមានន័យថាទីនេះមានក្របមីនឬក្របមិនទាន់ផ្ទុះ2ផ្លាកសញ្ញាក្បាលខ្មោចមានន័យថាទីនេះមានក្របមីនឬក្របមិនទាន់ផ្ទុះចាអញ្ចឹងកូនបានដឹងហើយផ្លាកសញ្ញាក្បាលខ្មោចហ្នឹងគឺវាមានរូបរាងយ៉ាងម៉េចអញ្ចឹងកូនដឹងហើយអញ្ចឹងកូនត្រូវចាំថាផ្លាកសញ្ញាក្បាលខ្មោចហ្នឹងគឺនៅក្នុងហ្នឹងគឺមានក្របមីនឬក្របមិនទាន់ផ្ទុះនៅទីហ្នឹងបើសិនជាកូនបានឃើញកូនគួរតែជៀសវាងឲ្យឆ្ងាយពីទីកន្លែងនេះចាអញ្ចឹងមុននឹងយើងចូលដល់មេរៀនយើងគឺមេរៀននេះគឺអ្នកគ្រូគឺថ្ងៃហ្នឹងអ្នកគ្រូរៀនតចប់ចាអញ្ចឹងអ្នកគ្រូមានសំណួរខ្លះខ្លះរំលឹកទៅមេរៀនពីថ្ងៃមុនណាអញ្ចឹងផ្លាកសញ្ញាការដ្ឋានមានន័យយ៉ាងម៉េចដែរកូនចាផ្លាកសញ្ញាការដ្ឋានគឺណែបញ្ជាក់ថាឲ្យអ្នកដំណើរទាំងអស់គឺត្រូវប្រុងប្រយ័ត្នពីព្រោះនៅទីនោះគឺមានប្រព័ន្ធគេធ្វើប្រព័ន្ធផ្លូវលូឬមួយក៏ប្រព័ន្ធផ្លូវណាគេធ្វើជួសជុលអីហ្នឹងអញ្ចឹងកូនពេលកូនឃើញផ្លាកសញ្ញាហ្នឹងកូនគួរតែប្រុងប្រយ័ត្នគឺកូនបើកយានយន្តឬក៏បើកម៉ូតូជិះកង់ជិះអីហ្នឹងកូនទៅបន្ថយល្បឿនកូនមិនឃើញផ្លាកសញ្ញាកូនជិះតូរយអញ្ចឹងលឿនលឿនឯងអញ្ចឹងធ្វើឲ្យគ្រោះថ្នាក់ណាចាអញ្ចឹងឥឡូវសូមកូនអានចំណងជើងមេរៀនជាមួយនឹងអ្នកគ្រូម្ដងទៀតភាសាខ្មែរទំព័រ158 159ភាសាខ្មែរទំព័រ158 159ខ្មែរ page 158 and 159ខ្មែរ page 158 and 159មេរៀនទី49ផ្លាកសញ្ញាសុវត្ថិភាពនានាមេរៀនទី49ផ្លាកសញ្ញាសុវត្ថិភាពនានា Lesson 49 The Other Safety Traffic Sign Lesson 49 The Other Safety Traffic Sign Online Readingឥឡូវអញ្ចឹងថ្ងៃនេះអ្នកគ្រូបានលើកយកមកលំហាត់ចំនួន4សម្រាប់យកមកសិក្សាអញ្ចឹងសូមកូនកូនទាំងអស់គ្នាអានវិធីលំហាត់ជាមុនសិនណាចាអរគុណលំហាត់1ចូលពន្យល់ពាក្យសុវត្ថិភាព1ចូលពន្យល់ពាក្យសុវត្ថិភាព2ចូលរកបដិស័ព្ទនិងពាក្យមានចេះ2ចូលរកបដិស័ព្ទនិងពាក្យមានចេះ3ច
จโรคเววัจนะซับหนึ่งปีบาลบ่ายโจโรคเววัจนะซับหนึ่งปีบาลบุญโจสรังเปียได้เมียนมุกเสกตอนหรือทมิงก่อนดอลปีขนมอัตบอดบุญโจสรังเปียได้เมียนมุกเสกตอนหรือทมิงก่อนดอลปีขนมอัตบอดจ้าแล้วในครูบาลอาเนอปฏิเทลมฮัทให้โกงก็กับบาลโจรวมอาต่างอ่อนคณีไอ้แล้วในครูนึงเมียนจำไล่ดังใบโกงโกงต่างอ่อนคณีโจรวมกายจึงมวยหนึ่งในครูนะคุณใช่แล้วบรรทออปิโกนมานอันประเทียนลมหันรูรอดหายเนี่ยครูเมียนจำไรจึงส่งโกนมาอันจำไรจมูกหนึ่งเนี่ยครูต้องออกคะเนียจำไรจำไรมุยปนโยลเปียสวัตเพียบสวัตเพียบถนัดเปียเจนียมก้าประกอบดาวเสกใดศกสวัสดิภาพถนัดเปียจีเนียมก้าประกอบดอยสิกใดศกปีเปียปะเดซับจังโกดังบานดังให้ทับปะเดซับคือจีไว้นะปะเดซับคือจีเปียมีในตุยนะจ้าเมียนตุยนังหนังกรอเมียนตุยนังกรอแจ๊ะแจ๊ะตุยนังไว้ได้ก่อนแจ๊ะตุยนังจ้าแจ๊ะตุยนังละงงแจ๊ะตุยนังละงงบ่ยเววัจนะศัพท์อึ้งโกบานดังรู้มาให้ทาเววัจนะศัพท์จิเปียไว้จังเววัจนะศัพท์คือจิเปียได้มีในสุโดจ้าขบาลขบาลเสเสรสาเปรเสขบาลเสเสรษาแปรเสะจังนึกน้องนึกคือโกนอาหาบานคือเวียนในโดยทีนี้นะไอ้เลยยิ่งโจดาตีบุ้นบุ้นเปียได้เมียนมุกเสกตอนรื้อทมิงก่อนดอลนึกน้องอาตบอดนั่งจังเออดับใบโกนสวายโรคเปียได้เมียนทมิงก่อนดอลนึกน้องอาตบอดนั่งในขู่จังเอาโกนถึงออกขี้คือโกนอันอาตบอดมาลองเทียดดังใบโรคจมูกหนึ่งเนี่ยครูแต่เนี่ยครูบ้านด่ารวยหมอห้ายแต่เนี่ยครูจังเอาโกนถึงออกขี้บ้านสไฟยูกับทางเทียดนะก้นไอ้เลิศส่งโกนถึงออกขี้โกนเลิศสะเพอปงเพศาขมายมาให้โกนบางสะเพอตุ่มปูมารวยหาสะประมวยเนี่ยครูหนึ่งอันอาตบอดนี่มาลองเทียดให้โกนถึงออกขี้ก็โจรวมอันดังใบสไฟยูกสไฟยูกไอ้ได้ก้นจ้าสไฟยูกสัญญามุสิกตัวนึกทมิงกันดอลนะจ้าแล้วจับประดามอ่านจังโกงก็จับประดามอ่านเตียงตัวจมูกหนึ่งครูเมเรียนตีสายสปรามบุญพระสัญญาสวัสดิเพียบเนียเนียอำนาญโจอ่านอัตบอดหนึ่งสังเกตพระสัญญาขังกร้อมรูฉลายหนึ่งสำนัวพระสัญญาเมียนจราอินโดเจียพระสัญญาบัญชีพระสัญญาบมรามพระสัญญาซอดหนึ่งพระสัญญากรุธนาจีดามจางเจ้าเนี่ยครูบาลอานปนังให้โกเนเมียนบาลเคยสัญญาโมเสกตอนลึกทุ่งกันดอลเนื้อก้นถ้าอย่างไม่ก้นจะอัดตอนเนี่ยจะไงก้นจึงเนี่ยครูหนึ่งอาบันต่อเตียดพระสัญญากรุธนาเมียนจราประเพศទៀតដូចជាផ្លាកសញ្ញាក្បាលខ្មោចសញ្ញាការដ្ឋានសំណងសញ្ញាគូសខ្វែងឡាក់ផ្លាកសញ្ញានីមួយនីមួយមានន័យខុសខុសគ្នានៅលើផ្ទៃដីបើមានដាក់សញ្ញាក្បាលខ្មោចមានន័យថាទីនោះមានមីនឬក្របមិនទាន់ផ្ទុះម្យ៉ាងទៀតបើនៅតាមផ្លូវមានដាក់សញ្ញាការដ្ឋានបញ្ជាក់ឲ្យអ្នកដំណើរប្រុងប្រយ័ត្នព្រោះទីនោះមានការជួសជុលផ្លូវឬប្រព័ន្ធលូជាដើមផ្លាកសញ្ញាទាំងនោះធ្វើឲ្យយើងដឹងពីចំណុចគ្រោះថ្នាក់ផ្សេងផ្សេងដូច្នេះដើម្បីជៀសវាងគ្រោះថ្នាក់ផ្សេងផ្សេងយើងត្រូវស្វែងយល់ពីផ្លាកសញ្ញាទាំងនោះឲ្យបានច្បាស់លាស់ដើម្បីរស់នៅប្រកបដោយសុវត្ថិភាពចា៎អញ្ចឹងកូនបានស្វែងរកពាក្យនៅក្នុងនឹងនៅកូនឯកូនបានឃើញទេថាសញ្ញាមុខសេកតន់ឬធ្មេញកណ្ដុលមាននៅក្នុងនោះប្រមាណពាក្យដែរកូនកូនឃើញទេមានប៉ុន្មានដែរ
จ้าคือเมียนจำนวนหมดเปียกในตีนี้คงเคยเนี่ยจ้าคือปีไอ้ได้ก่อนจ้าตรำเต้าคือเปียกมาย่างจ้าไอ้แล้วส่งโกนอ่านนะลุมหัดบรรทออเตียนนะโจพโอนกุสัญญาเทคได้เชี่ยจำลายตรำเต้าอินจังนึกน้องสมจำลายที่พรำเนี่ยคือเนี่ยครูเมียนจำลายจำนวนบุญจังนึกน้องปอบนี่เนี่ยครูกึธานี่เชี่ยปอบตีมวยตีปีตีใบตีบุญจังจังไอ้โกนเจริญไอ้โกนโยกจำลายมวยหน้าเด็ดตรำเต้านะจังเตะโต้จีมวยอันตะบอดนึงจังอันตะบอดนึงมวยหน้าคือจีจำลายตรำเต้านะไอ้เลยเนี่ยครูอ่านตึงบุญนี่โกนสนับสนุนให้จังเจริญนะนิยายปีกาปราวประพระสัญญาจราจอนิยายปีกาปราวประพระสัญญาจราจอนิยายปีกาปราวประพระสัญญากรุธนะนิยายปีกาปราวประพระสัญญากรุธนะนิยายปีกาปราวประสัญญากายวิกานิยายปีกาปราปราสัญญากายวิกานิยายปีกาปราปราพระสัญญากูขวายนิยายปีกาปราปราพระสัญญากูขวายจ้าแล้วบรรทออปีโกนมานอันอัตนัยในขนมบูนบอกอภิรุรวาลให้โกนกฐาจำลายมวยนาได้ตรำเตยได้ก้นแล้วโกนโรคจำลายจมูกนั่นแหละครูจ้าต่อไอ้แล้วโกงกระทาเออมวยนะคือเชี่ยจำลายตรำตรองก้นอินเจนโกงมันเออมือจำนองเชิงไม่เรียนนะอินเจนจำนองเชิงไม่เรียนเยอะนี่เยอะไปพระสัญญาสวัสดิ์เพียบนี่นี่จ้าอินเจนนักนงก็เอามวยนึงมวยนะเชี่ยจำลายได้ตรำตรองได้ก้นนี่เยอะไปปราบพระสัญญาจราจรตรำตรองได้ก้นนี่เยอะไปสัญญาครูท่านนิเยปีสัญญาณิเยปีกายปีกาหรือก็สัญญากูควันโกนโยมวยนั้นในขนมบุญประอบนั่งก้นถ้าอย่างไม่ได้ก้นจ้าตรำตรึนะคือก้นจำลายโดยตรำตรึคือขนมประอบประอบตีปีจ้าคือนิเยปีกาปราปราพระสัญญากรุธนะจ้าตรำตรึนะจ้าเจ้าบรรทออปีโกนบานเพื่อจำลายจมูกนั่งครูแล้วเนี่ยครูเมียนลมหัดปะตอเตียนนะจ้าจ้าแล้วโกเนื้อบรรทอเพื่อลมหัดจมูกนั่งเนี่ยครูบรรทอเตี้ยหวยเนี่ยครูเมียนลมหัดจมูกปีเตียนนะจ้าแล้วส่งโกนอ่านต่างอ่านนี้ประมวยพระสัญญาสวัสดิ์เพียบขางเคราเมียนในโดยมันดันจ้าจังโกนมือครองรูปเพียบนึงมือก้นจังอุเพียบปีเนี่ยเมียนในมันได้อุเพียบตีมวยนี่โกนมือมือเคิงเกสัญญาไอ้เกกูควายให้เมียนหนูไอ้เกเนี่ยหอยหอยนี่โกนกินท่าเชียวไว้ได้ก้นจ้าอะแล้วมือเนี่ยกูตกไปเลยโกนกินติดนี่ถ้ารูปตีมวยนี่จีรูไว้ให้นึงรูปตีปีเนี่ยโกนมือหูตีปีเคิงกิกูบุ้งเคิงควายเนี่ยให้กูมารานี่ก็กระปุงเกงให้เกงก็ตัดดอกพุ้ยให้โกนเคิงก็ตัดดอกพุ้ยเมียนควายเอ๋เนี่ยเคยอาเชอเชอเนี่ยเก็บได้สมเด็จจองไอ้ยังได้ก้นจ้าจังโกนปัจจัยกระดังไงถ้าจำลายนั่นคือเจียจำลายไว้ยังไงก้นอ่ะแล้วยังมือมือจำลายจังมวยนั่นแหละครูต่างคณีนะจ้าจังขนมรูปีมวยนี้คือจำลายไว้ได้ก้นคือไอ้เมื่ออะไรเนี่ยครูบากันนะจ้าแต่จ้านั่งจะจำลายได้ก้นจ้าจังขนมรูปเพียบนี่คือห้ามจุดบาร์เรย์ตรายก้นโกนกระจังได้อ่ะโอ้ปัจจิกระจังต่างอ่ะคนนี้ก้นเนี่ยจ้าคือขนมรูปตีมุ้ยคือห้ามจุดบาร์เรย์ให้เจ้าดารูปตีปีนี่ก้นกระทาจำลายไว้ได้ก้นมาเลยโกนมือจำลายจมูกนั่งหนักครูนะไปเลยโกนดักจำลายนะจ้าจังจำลายไว้ได้ก้นห้ามเกงกล่าวมง
ห้ามเกงกล่าวมงจานจังขนมรูปเพียบนี่โกงประกาศยังดังไงถ้าจำลายนั่นคือในครูดักคือปัจจุบันจำลายห้ามเกงกล่าวมงโกงกับกิจจังโดยคณียังไงก็จานจังในขนมรูปเพียบนี่ในกลุ่มหัดนี่คือโกนบานเลยทัวร์จำลายอย่างออกคณีแล้วโกนโจดอยโจดอยเลยกลุ่มหัดที่ปรำปีนะจังในครูอ่านโกนสลับกันนะปรำปีโจไตละบ้าดอยปลาเนียมโกนเนียมนึ่งเกียร์ทางกล้องอ่อยบานตรมตรีปรำปีโจตายละบ้าดอยปลาเนียมกุนเนียมนึ่งเกียร์ทางกล้องอ่อยบานตรมตรีจานจังกุนช้อนท่านนักครูไม่บ้านนักครูกุ้งอับปีกหอมนึกปัตตอกหอมไปทางกล้องจังมีในท่าปีกปัตตอเนี่ยครูกูบรรทออกห้องมังกรมั้งมีในท่าคือเจียเนียมเจียกุนเนียมด้วยกับเกียร์จ้าฉันคือเปียตีมวยเปียจอราจอฉันคือเจียคือเจียเนียมให้เปียไทยนี่คือเจียคือเจียกุนเนียมเปียชุบคือเจียเกียร์ซับฉันในขนมนี้เกี่ยวกับโกนไตหรือเปล่าฉันโดยปลาเนียมกุนเนียมเกียร์ให้นี่คือเชื่อบาดแน่ครูไตฉันมาสนจิโกเนื้อแต่โกนจังไตคือโกนไตบ้างคือเขาปีแน่ครูบนไตเอาแต่มีนเปียจราจอทลายให้หนึ่งชกนะฉันเปียแต่งใบนี่คือในขนมนั้นคือมีนเนียมกุนเนียมหนึ่งเกียร์แล้วโกนแอนจิมวยหนึ่งแน่ครูนะมวยนารีชูบครูธนะจอราจอก้าวปีอาติดมนมวยนารีจูบครูธนะจอราจอก้าวปีอาติดมนปีกาตาบนี่ถลายนะปีกาตาบนี่ถลายนะบ่ยขยมสันยาธาชกดาวเลงติดหายบ่ยขยมสันยาธาชกดาวเลงติดหายใช่แล้วบนตัวปีโกนบานเทอร์ลมหัดจมูกหนึ่งนักครูต่างออกเนี่ยให้หนึ่งโกนบานอ่านจำลายเทอร์จำลายจมูกหนึ่งนักครูรอหายคือโกนเหมือนพลิกเตะคือกระจายเตะใช่แล้วจังทั้งไงนี่นักครูเมียนกระจายเตะคือเมียนลมหัดจำนวนปีจังส่งโกนอ่านต่างออกเนี่ยสินะกระจายเตะกิจการเตะ homework homework มวยโจปุญญลเปี้ยสวัสดิ์เพียบมวยโจปุญญลเปี้ยสวัสดิ์เพียบปีโจโรคปะเดซับหนึ่งเปี้ยเมียนแจปีโจโรคปะเดซับหนึ่งเปี้ยเมียนแจจานจังในขนมเมรีในขู่บานปุญญลหนึ่งบานหรือทัวร์จำลายรุ่ยรัวหายจังโกนออกคนนี้แหละโกนเจียเจียทางโกนเออปัดจิตเฟอร์กิจการแต่นักบานตรมตรให้รอบานต่างออกคนนี้นะก้นจังเออนักครูส่งออกคนโกนโกนต่างออกคนนี้และบานโจร่วมสังเกตคลิปวิดีโอจึงมวยหนึ่งนักครูตั้งปีดาวดอกโหดดอกจอมที่นักครูมีบันดาลพญาคลาคลาจังส่งโกนต่างออกคนนี้คือตรึสำอาคลุนปรานออกบ้านละอตรันตรึคือมุ่นหนึ่งโกนยำอาหารหรือมวยก่อโจบนตุกตักฉันกลอยไปได้โกนยำยำหรือมวยก่อกลอยไปได้โกนโจบนตุกตักโกนเถื่อเลี้ยงได้สำอาได้จึงมวยในสะบัวก็หรือมวยก่อแจละบ้านตรันตรึนะจ้าให้จีบีเซ็ตไปโกนเจนตะไคร้แต่นามันนะโกนเถื่อเปียกมาเปียกมาออกบานตรมตรึนึงจบจีนิดนะจ้าให้จีจงกร้อยเนครูส้มจูนปอโกนโกนต่างออกนี้ออยเมียนสกปรกละอ้อเมียนสกแผลเหมือนโกนขนมกรมกรูซาจ้าออกกุน